އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅިގެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވާ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ހުންނެވީ ތާ އަތޮޅު ގާދިއްފުށީގަ، ގާދިއްފުށީގަ ތަރައްގީގެ އެކި އެކި މަޝްރޫޢުތައް ހަމަ އިފްތިތާޙް ކޮށްދެއްވަމުން އެބަ ގެންދަވާ. އެގޮތުން ގާދިއްފުށީގަ މީގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތިން މަޝްރޫޢެއް ފައްޓަވާފަ. އެގޮތުން ގާދިއްފުށީ ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ މިވަނީ އަޅާފަ. އަދި މީގެ އިތުރުން ގާދިއްފުށީގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އިމާރާތް ވެސް ފެށުން މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ސަރުކާރުގެ ސިޔާސަތުގެ ދަށުން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ހިދުމަތް ފެއްޓެވުމަށްޓަކާ މި ފަށާފަވާ މަޝްރޫޢުގެ ދަށުން ގާދިއްފުށީގަ މިވަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްއެއް ހުޅުވާ ދެއްވާފަ. އޭޓީއެމް ހުޅުވާ ދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ފާހަގަކޮށްލަން ޖެހޭ މި އޭޓީއެމްއަކީ މި 24 ގަޑިއިރު ފައިސާ ނެގުމާ އަދި ފައިސާ ޖަމާކުރުމުގެ ހިދުމަތް ލިބޭ އޭޓީއެމްއެއް. އަޅުމެން ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު ތަފްސީލް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ ގާދިއްފުށިން ޝާޒިޔާއަށް. އާދެ، ޝިފްނާޒް ފާހަގަކުރި ގޮތަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ތާ އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ދެވަނަ އެންމެ ފަހު ރަށް ގާދިއްފުއްޓަށް ވަޑައިގަތުން. އަދި ހަމަ މި ރަށުގަ މުހިއްމު މަސައްކަތްތަކެއް އަމަލީ ގޮތުން ފެށިގެން ދިޔުން. އެންމެ ފުރަތަމަ އަޅުމެން ހަމަ މި ރަށުން ގެނެސްދީފަ ވާނީ މި ރަށުގެ އޭޓީއެމްގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވުން. އަދި އެއަށް ފަހުގަ ރަށުގެ ހެލްތް ސެންޓަރގެ އެކްސްޓެންޝަން އިމާރާތުގެ މަސައްކަތް އަމަލީ ގޮތުން ފެށި، އެކަމުގެ ބިންގާ އެޅުމަށް ބޭއްވި ރަސްމިއްޔާތު ވެސް ހަމަ ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ. ތިންވަނަ ކަމެއްގެ ގޮތުން މި ރަށުގަ ވަނީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ވެސް ފެށިގެން ގޮއްސަ. މި މަސައްކަތަކީ ސަރުކާރުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަމަ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ފައްޓަވާފަ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ ބޭނުމަކަށް ވެގެން މިދަނީ ރަށްރަށުގަ ތިބެގެން ކުޅިވަރު ކުޅެވޭނެ އެކި އެކި ވަސީލަތްތައް ޤާއިމްވެ، އެ ފުރުސަތު ހަމަހަމަކަމެއްގަ، ހަމަހަމަކަމުން ރައްޔިތުންނަށް ހަމަ ލިބިގެން ދިޔުން. ކުރިއަށް ދެން މިރަށުގަ އޮތީ ގާދިއްފުށީގެ ބަނދަރު ތަރައްގީ ކުރުމަށްޓަކާ އެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މިރަށުގަ ފެށިގެން ދިޔުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަންނަވުމާ އެކީގަ އަޅުމެން ރަސްމިއްޔާތު ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ގާދިއްފުށީގެ ބަނދަރުގެ މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ އެމްޓީސީސީއާ. އެމްޓީސީސީއަކީ ހަމަ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކުގަ ހަމަ ތަފާތު ކޮންސެޕްޓްތަކަށް ބަނދަރު ތަރައްގީ ކުރުމުގެ ވަރަށް ތަޖުރިބާކާރު ކުންފުންޏެއްކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގަވެސް މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. މި ރަށުގަ މިހާރު މި އޮތް ބަނދަރަކީ ނުވަތަ ގާދިއްފުށީގަ މިވަގުތު މި ބޭނުން ކުރަމުންދާ ބަނދަރަކީ ވަރަށް ބޮޑަށް ހަލާކުވެ، އަދި ހަމަ ވަރަށް ދުވަސްވެފަވާ ބަނދަރެއްކަން ފާހަގަކުރެވޭ. ބޭރު ތޮށިވެސް ހަދާފަ ވަނީ ސިމެންތި ގޯނި ނުވަތަ ސިމެންތި ބަސްތާ ޖަހައިގެން މި ހަދާ ކަހަލަ އެންމެ ކުރީ ޒަމާނުގަ ތަރައްގީ ކުރަމުން އައި ފަދަ ބޭރު ތޮއްޓެއް މި ރަށުގަ ބަނދަރުގަ މިއޮތީ. އެހެންކަމުން ވަރަށް ބޮޑަށް ވީރާނާވެ ހަލާކުވެ، ބަނދަރެއްގެ އެންމެ ބޭނުން މި ރަށުގެ ރައްޔިތުންނަށް ހަމަ ނުހިފެމުން ދާކަން ފާހަގަކުރެވޭ. އެހެންކަމުން ބަނދަރެއް މި ރަށަށް ހަމަ ބޭނުންކަން އަޅުމެން މި ރަށަށް އަރައި އައިއިރުގަވެސް ފެނިގެން ގޮއްސަވޭ. އަދި މި ރަށުގެ ބަނދަރު ޖާގައިގެ ގޮތުން ވެސް ކުޑަވުމާ އަދި އެއްގަމު ތޮށިވެސް ވަރަށް ބޮޑަށް ހަލާކުވެ ވީރާނާވެފަވާކަން ފާހަގަކުރެވޭ. ކުރިއަށް ދެން މިއޮތީ ހަމަ މި ރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔުން. ރައީސުލްޖުމްހޫރިއްޔާ ގާދިއްފުއްޓަށް ވަޑައިގެންނެވުމުން ހަމަ ރަށުގެ ރައްޔިތުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަވޭ. މި ރަށަކީ ނިސްބަތުން އާބާދީ ކުޑަ ރަށެއް. މި ރަށުގެ އާބާދީ 700އަށް އެރި ނަމަވެސް، ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް މި ރަށުގެ ރެޖިސްޓަރޑް އާބާދީގެ 50%އެއްހާ މީހުން. މި ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 300އެއްހާ މީހުން. އަދި ރަށުގެ ސްކޫލްގަ ތައުލީމް ހާސިލް ކުރަމުންދަނީ 50އެއްހާ ދަރިވަރުންކަން ފާހަގަކޮށްލަން. މި ރަށަށް ބަލާލާ އިރުގަ މި ރަށުގަ މިވަގުތު ކުރިއަށްދަނީ ހަމަ ރަށުގެ ކައުންސިލާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލެއްވުން. މި ބައްދަލުވުމުގަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި ހަމަ ރަށުގެ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާ. މީގެ ބޭނުމަކަށް ވެގެން މިދަނީ ހަމަ ވަކިވަކި ދާއިރާތަކުގަ ރަށަށް މި ދިމާވެފައިވާ ގޮންޖެހުންތަކާ މި ހުރި ދަތިތައް އޮޅުން ފިލުވާ އެކަންކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރުން. އަދި ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއާ ރަށުގެ ރައްޔިތުން މި ހުށަހަޅަމުންދާ ގޮތަށް ރަށްރަށުގެ ތަރައްގީ ބައްޓަން ކުރެއްވުން. މި ރަށަށް ބަލާލާ އިރުގަ ހަމަ މި ރަށުގަ ތިން މަޝްރޫއެއްގެ މަސައްކަތް ފެށުން އަޅުމެން މި ފާހަގަކުރަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަށުގެ ބަނދަރު ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ނުވަތަ މިކަމުގެ އަމަލީ މަސައްކަތް ފެށުން ހަމަ ކުރިއަށްދާނެ. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފަވަނީ ތިމަރަފުއްޓަށް. މިއާއެކީގަ ރައީސް ހަތަރު އަތޮޅަކަށް މި ކުރެއްވި ދަތުރުފުޅުވެސް ހަމަ ނިމިގެން ދާނެކަން ފާހަގަކޮށްލަން. ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު ވަޑައިގެންފަވޭ. މީގެ ތެރޭގަ ޖުމްލަ 31 ރަށެއް ހަމަ ހިމެނޭކަން ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ މި ރަށް ބަލާލާއިރުގަ ވާވު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ފަސް ރަށާ އަދި ހަމަ މީމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ އަށް ރަށުގެ އިތުރަށް ފާފު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ފަސް ރަށާ އަދި މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވަޑައިގެންފަ. އަޅުމެން މިހާ ހިސާބުން މި ބައްދަލުކޮށްލަނީ ހަމަ ގާދިއްފުށީގެ ކައުންސިލްގެ ރައީސާ ރަށުގެ ތަރައްގީއާ ގުޅޭގޮތުން ހަމަ ބައެއް މުހިއްމު ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ. ކޮބާތޯ މި ރަށަށް މިވަގުތު ބަނދަރުގެ މަސައްކަތް ފެށިގެންދާއިރު މީ ކިހާ މުހިއްމު މަޝްރޫއެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން މި ރައީސް މައުމޫނުގެ ވެރިކަމަށްފަހު މިރަށު އޭރު ލަފާފުރަން ކޮނެދީފައި ބަނދަރެއް. ދެން މިއަދު މި ޕްރޮޖެކްޓަކީ އަސްލު 2023 ވަނަ އަހަރު ފަހު ކުއާޓާގަ އެމްޓީސީސީގަ ސޮއިކޮށްގެން ފެށިގެން ދިޔަ، ސޮއިކުރި އެވޯޑް ކުރެވުނު ޕްރޮޖެކްޓް. އެހެންވެ މިވަގުތު އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ހަބަރު އަސްލު މި މަސައްކަތް ފެށިގެން ދެ އަހަރަށް ފަހު ގާތްގަނޑަކަށް ފެށިގެން ދާ ދިޔުމަކީ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ކަންތައް މި. ކިހާ ވަރެއްގެ މި ދަތި ކަމެއްތޯ ބަނދަރުގަ މިހާރު މި އޮތީ؟ އަދި ހަމަ އަޅުމެންނަށް ބަނދަރަށް އަރައިގެން އައިރު ފެނޭ ހަމަ ވަރަށް ބޮޑަށް ބަނދަރު ހަލާކުވެފަ. ހަމަ ކިހިނެއްތޯ އެ ދަތިކަމެއް؟ އާދެ، ވަރަށް އުނދަގޫ. ހަމަ ހުޅަނގުގަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ މިހާރު ބަނދަރު މިހާރު މި ހާލަތު. އެންމެ އަޅުގަނޑުމެންގެ މިހާރު މި ބަނދަރު ކުޑަ ޖާގައިގެ ދަތިކަން އެންމެ ބޮޑު. ބަނދަރު އޮތީ ހަމަ ބޭރު ތޮށި އެއްކޮށް ވެއްޓިފަ. އެހެންކޮށް މިހާރު ބަނދަރު ހެދިގެން އައުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ގާދިއްފުށީގެ ބަނދަރު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ކައުންސިލްގެ ރައީސް ވެސް ފާހަގަކުރި ގޮތަށް މި ރަށަށް ހަމަ ޒަމާނީ ބަނދަރެއްގެ މުހިއްމުކަން ވަރަށް ބޮޑު. ބޭރު ތޮށި މި ރަށުގަ ހަމަ ވަރަށް ބޮޑަށް ވީރާނާވެފަ އޮތުމާއެކީގަ ބަނދަރަކުން ލިބެންވާ ރައްކާތެރިކަން މި ރަށުގެ އުޅަނދުތަކަށް ލިބެމުން ނުދާކަން ހަމަ ކައުންސިލްގެ ރައީސްގެ ވާހަކަފުޅުން ވެސް އެބަ ފާހަގަ ކުރެވިގެންދޭ. ގާދިއްފުށީ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފައްޓަވާދެއްވުމަށް އެކަން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ހަފްލާގެ ޝަރަފްވެރި މެހްމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ވަޑައިގެން ތިއްބެވި ގާދިއްފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތާ ގާދިއްފުށި ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ތާގާދިފުށި ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު. އަދި އަރިހުގަ ވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ތާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ، ގާދިފުށި ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ގާދިފުށި ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢު ޢަމަލީ ގޮތުން މިރަށުގަ ފެށިގެން ދިޔުން. މި މަސައްކަތް ސަރުކާރުން ހަވާލު ކުރައްވާފަ މިވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ. އަދި މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މީގެ އިތުރަށް ހަމަ މި މަޝްރޫޢު މިރަށުގަ ފައްޓަވާދެއްވާފަ މިވަނީ ޕްލޭނިން މިނިސްޓަރ ޒަމީރު އަދި ހަމަ އޭގެ އިތުރަށް ކައުންސިލްގެ ރައީސް އަދި ހަމަ އެމްޓީސީސީގެ އެމްޑީ ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި މަޝްރޫޢު ވެގެން މިދަނީ ހަމަ ރަށަށް ތަރައްގީގެ ގޮތުން މުހިއްމު މަޝްރޫޢަކަށްކަން ފާހަގަކޮށްލަން. އެގޮތުން އަޅުމެން ބަލާލާއިރުގަ މިރަށުގެ ބަނދަރު ހަމަ ވަރަށް ބޮޑަށް ހަލާކުވެ، ބަނދަރު ބޭނުން ކުރުމުގަ ރަށުގަ މި އުޅަނދު ގެންގުޅޭ ފަހަރުތަކާ އަދި ރަށަށް އަރާ ފޭބުމުގަވެސް ހަމަ ދަތިކަން ހުރިކަން ފާހަގަ ކުރެވޭ. މި މަޝްރޫޢު ނިމިގެން ދާއިރު މިރަށުގެ ބަނދަރުގެ ޖާގައިގެ ދަތިކަމާ އަދި ހަމައެކީގަ މިރަށުގެ ބަނދަރު ޒަމާނީ ބަނދަރެއްގެ ގޮތުގަ ތަރައްގީ ކުރެވިގެން ދާނެ. ދެން ކުރިއަށް މިރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ގާދިފުށީގެ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުމަކީ ހަމަ މަޝްވަރާ ބައްދަލުކުރެއްވުމުގެ ގޮތުގަ ކުރިއަށްދާނެ. އަޅުމެން ހަމަ މި ބައްދަލުވުމުގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅާ އަދި ރައްޔިތުން މި ހުށަހަޅާ ކަންތައްތައް ޚަބަރުތަކުގެ ޒަރީޢާއިން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ގާދިފުށި ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު ފައްޓަވާ ދެއްވުން. މި މަޝްރޫޢު ފައްޓަވާ ދެއްވާފަ މިވަނީ މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މި ގާދިފުށީގަވެސް ތަރައްގީގެ ގިނަ މަޝްރޫޢުތަކެއް މިވަނީ ފައްޓަވާ ދެއްވާފަ. އެގޮތުން ގާދިފުށީގަ އަލަށް މި އިމާރާތްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ މިވަނީ އަޅުއްވާ ދެއްވާފަ. އަދި ގާދިފުށި ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ މިވަނީ އަޅުއްވާ ދެއްވާފަ. މީގެ އިތުރުން ގާދިފުށީގަ މިވަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްއެއް ހުޅުވާފަ. މި އޭޓީއެމްއާ އެކީގަ ތާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިހާރު އޭޓީއެމްގެ ހިދުމަތް މިވަނީ ފެށިގެން ގޮސްފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ 14 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާތަނަށް ތާ އަތޮޅުގަ އޭޓީއެމް ނެތް ނުވަ ރަށެއްގަ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ އޭޓީއެމް ގާއިމްކޮށް ނިންމާފަ. މިއާ އެކީގަ ހަމަ މި ރައްޔިތުންނަށް މާލީ ބާރުވެރިކަން ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުރިއަށް މިއޮތް މަދު ދުވަސްތަކުގެ ތެރޭގަ އޭޓީއެމްގެ ހިދުމަތް ފެށުން. މިއާ އެކީގަ ބޭންކިން ނިޒާމްގެ ތެރެއަށް މި ވަންނަ ފައިސާގެ އަދަދު އިތުރުވެ، ރައްޔިތުންނަށް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން މީގެ ފައިދާ ލިބޭނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރު ފައްޓަވާފަ މިވަނީ މިދިޔަ ހުކުރު ދުވަހު. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މީހުން ދިރިއުޅޭ ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު ފެއްޓެވި ދަތުރުފުޅުގަ ތިން އަތޮޅަކަށް މިހާރު މިވަނީ ވަޑައިގަންނަވާފަ. އަދި މިހާރު މި ދަތުރުކުރަމުން މިދާ ތާ އަތޮޅަކީ މި ދަތުރުފުޅުގެ އެންމެ ފަހު އަތޮޅުކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ގާދިފުށީގަ ހުންނެވިއިރުގަ ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާނީ ތިމަރަފުއްޓަށް. އެއީ ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހު ރަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތިމަރަފުއްޓަށް ވަޑައިގެން ތިމަރަފުށީގަ މި ކުރިއަށްދާ މަޝްރޫޢުތަކާ އެކި އެކި ހަރަކާތްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އެހެންނަމަވެސް މިވަގުތު އަޅުމެން މި ގެނެސްދިން ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.